Four. Good afternoon, students. Today we are starting the new topic, that is cycloids. So in the previous class, the conic section by general method or eccentricity method that we have solved in the last class, these conic sections, that is called the first part of the unit one. Unit one lo first part vachesi conic section, ante we can expect the question from the conic sections, that is ellipse or parabola or hyperbola. Among these three, a question will be coming in the university examinations. Then coming to the second part, that means half of the part, in a part one or part two, part three, part four, part five, that means a unit one, unit two, unit three, unit four, unit five, we are having the 5 units. In that, there may be a, for every unit we are having either or choices. So the question one or the question two, either or, you need to present it in the examination. So unit one lo rendu question lo vastayi, aa rendittlo edo okati present cheyalsi untundi. First topic lo manam edaithe cycloids conic sections nechukunnamo aa topic nunchi aa moodu question lo edo oka question anedi vastundi exam ki. In this current topic, cycloids, epicycloid, hypocycloid and involutes, adi next topic lo manam discuss chestam, but ivanni kuda oka section anamata. Kaabatti meer exam ki adaina prepare avochu, idaina prepare avochu, that is your right. So let us deal with the cycloid. So by commonly, the cycloids, what we have the entitled cycloids and epicycloid and hypocycloids, these are the varieties of cycloid, but the combination of these things we will call it as roulettes. So in the examination they may call it cycloid, but the combination of these cycloid and epi and hypo, these three are the one sector, so combinedly we will call it as a roulette. So the roulettes are the curve generated by the rolling circle with the contact on over another circle, that we will known it as a roulette center. I mean, oka circle undi, a circle ala velthundante inkoka circle meedanna rotate avutu unte, or aa circle anedi oka line meedanna gani velthu unte, just like our example, the cycle. Cycle is of having two types. So you just consider the one tire, so cycle tire we are having. So the cycle tire is rolling along a road. So cycle tire vachesi ela velthundi, road meeda velthu unte, then the profile will look like a cycloid antaru. In the same way, another topic called epicycloid and hypocycloid, that means whenever the rolling circle is over the another circle. So ఇందాక ఏం జరిగింది, ఒక సైకిల్ ఆర్ ఎ సర్కిల్ ఈస్ రోలింగ్ ఆన్ ద స్ట్రైట్ లైన్, దట్ ఈస్ కాల్డ్ ఎ సైక్లాయిడ్. అలా కాకుండా ఆ సర్కిల్ అనేది ఇంకొక సర్కిల్ మీద కానీ వెళుతూ ఉంటే, ఆర్ ఆ ఇంకొక సర్కిల్ లోపల కానీ వెళుతూ ఉంటే, దట్ వీ విల్ కాల్ ఇట్ యాజ్ ఎ ఎపిసైక్లాయిడ్ అండ్ హైపోసైక్లాయిడ్. కాబట్టి ఇక్కడ మనం ఏం నోట్ చేసినా చూడండి, రౌల్స్ ఆర్ ది కర్వ్స్ జనరేటెడ్ బై ది రోలింగ్ సర్కిల్ విచ్ ఈస్ ఇన్ కాంటాక్ట్ ఆఫ్ వన్ కర్వ్ ఆర్ ఎ స్ట్రైట్ లైన్. దట్ మీన్స్ రోలింగ్ సర్కిల్, నేను ఒక చిన్న డయాగ్రామ్ రిప్రజెంట్ చేస్తాను, ఇది వెన్ ఏ సర్కిల్ ఈస్ రోలింగ్ ఆన్ ద స్ట్రైట్ లైన్, దిస్ ఈస్ కాల్డ్ ద సర్కిల్. ఓకే, ఈ సర్కిల్ ఎలా ఉంది, రోల్ చేస్తుంది, దీని మీద ఒక స్ట్రైట్ లైన్ మీద రోల్ చేస్తూ ఉంటే, దట్ వీ విల్ కాల్ ఇట్ యాజ్ ఏ cycloid enter. In the same way, when this circle is rolls over another circle, let it consider this is called a line, this is called a circle C, let us consider.
So this circle is rolls over another circle instead of a line. ఇక్కడ లైన్ అనేది కన్సిడరేషన్ చేసుకోకుండా దిస్ ఈజ్ కాల్ ద సర్కిల్ అండ్ రోల్స్ ఆన్ ద అనదర్ సర్కిల్ సి వన్. సో ఇన్స్టెడ్ వి ఆర్ రోలింగ్ ది సర్కిల్ సి ఆన్ ద అనదర్ సర్కిల్ దట్ ఈస్ కాల్డ్ యాజ్ ఏపీ. నెక్స్ట్ ద సర్కిల్ ఈజ్ రోలింగ్ ఇన్సైడ్ ఆఫ్ అనదర్ సర్కిల్ సో లైక్ దిస్ దిస్ ఈస్ కాల్డ్ circle C is rolling inside of another circle C1, then it is called a hypocycloid. These are the three variants we are having in the cycloid section, and these cycloids epi and hypocycloids commonly we will call it as rowlets. So let us see the diagram. See, this is the cycloid. See here the circle, this is called the circle, is rolling on the baseline. So how the line will be rotate through. The circle is rotating and the respect to generated curve, we know it as a cycloidal path. So a cycloid is generated by the point on the circumference of a circle which is rolling along a straight line without slipping. So మనం ఒక స్లిప్ కాకుండా అంటే ఆ సర్కిల్ అనేది పడిపోకుండా ఆ స్ట్రైట్ లైన్ మీద కాన్స్టెంట్ గా వెళ్తూ ఉంటే దెన్ ద రిజల్టెంట్ ఫిగర్ విల్ షోస్ ది సైక్లాయిడ్. దిస్ ఇస్ కాల్డ్ ద సైక్లాయిడ్. దెన్ ఇక్కడ ఏదైతే రోల్ అవుతుందో, ఏదైతే రోల్ అవుతుందో దాన్ని ఏమంటారంటే జనరేటింగ్ సర్కిల్ అంటారు. ద రోలింగ్ సర్కిల్ ఈస్ కాల్డ్ జనరేటింగ్ సర్కిల్. దేని మీద అయితే రోల్ అవుతుందో, ఆన్ విచ్ ఇట్ ఈస్ రోలింగ్. So on which it is rolling, in the either may be a line or a circle. Kabatti whether it is a circle, that is called directing circle. I means it is giving the direction, directing circle, or whether it is a line means directing line. So it is giving the direction to the rolling circle. So ఏదైతే మనకి ట్రాక్ ఐ మీన్ పాత్ ఇస్తుందో, ఆ పాత్ క్రియేట్ చేస్తుందో, ఆ పాత్ ఇచ్చేదాన్ని డైరెక్టింగ్ లైన్ అంటారు. అదే సర్కిల్ అయితే డైరెక్టింగ్ సర్కిల్ అని అంటారు. అండ్ వాట్ ఈస్ ద ప్రొసీజర్ టు కన్స్ట్రక్ట్ ఏ ప్రాబ్లమ్? సో వైల్ వీఆర్ కన్స్ట్రక్టింగ్ ది సైక్లాయిడ్, నోట్ డౌన్ ది ప్రాబ్లమ్. Note down the problem. Everybody has to take up the screenshot. If you are not having the notebook, try to take the screenshot. There you can solve it in the home also. So what is the problem here? Construct a cycloid when a circle of dia 60 cm is rolls on a straight line without slipping. This is the question. So construct what? Straight cycloid. Cycloid means what? The circle is rolling on the straight line. So here no need to find the, here no need to get it the value of straight line length. So manam oka cycle anedi, cycle tire anedi road meedu velthundi anukundi, entha varaku path kavala adi manam calculate chesukunte saripothundi, but not the road length. But the road entha podugutundi anedi ivvalsina avasaram ledhu. కాబట్టి ఇక్కడ సైకిల్ యొక్క డయామీటర్, ఐ మీన్ సైకిల్ టైర్ యొక్క డయామీటర్ ఆర్ సర్కిల్ డయామీటర్ ఈస్ టు బి రిక్వైర్డ్ ఫర్ వన్ కంప్లీట్ రెవల్యూషన్. ఫర్ వన్ కంప్లీట్ ఈ పాయింట్ జాగ్రత్తగా ఉండదు. ఫర్ వన్ కంప్లీట్ రెవల్యూషన్, ఫర్ వన్ కంప్లీట్ రెవల్యూషన్ మీన్స్ వన్ కంప్లీట్ రెవల్యూషన్ ని మనం సర్కిల్స్ లో ఏ విధంగా చెప్పొచ్చు? దట్ వి మే కాల్ ఇట్ యాజ్ 360 degrees. అంటే మనం వేర్ ఎవర్ వీఆర్ స్టార్టింగ్, మనం ఎక్కడైతే స్టార్ట్ చేసామో, మనం ఎక్కడ స్టార్ట్ చేసాం, వాట్ ఇస్ ద స్టార్టింగ్ ఈస్ నథింగ్ బట్ వేర్ ద సర్కిల్
అండ్ ద రోడ్ దే ఆర్ ఇన్ కాంటాక్ట్ సర్కిల్ రోడ్డు ఎక్కడైతే కాంటాక్ట్ స్టార్ట్ అవుతుందో ఫ్రమ్ దేర్ అగైన్ ద సేమ్ పొజిషన్ ఈస్ టు బి కమక్ అంటే మనం సపోజ్ ఇఫ్ యూ కన్సిడర్ టైర్ ఆఫ్ ఎ సైకిల్ దేర్ ఈస్ ఎ ట్యూబ్ పాయింట్ దట్ మీన్స్ ఎయిర్ ఇన్లెట్ పాయింట్ ఈస్ దేర్ అంటే ఎయిర్ ని మనం ఫిల్ చేసేదానికి గాలి పట్టించేదానికి ఒక ట్యూబ్ పిన్ లాగా ఉంటుంది లెట్ అస్ కన్సిడర్ దట్ ఈస్ ద స్టార్టింగ్ పాయింట్ సో ఆ స్టార్టింగ్ పాయింట్ నుంచి అగైన్ ద సర్కిల్ ఫర్ వన్ కంప్లీట్ రెవల్యూషన్ అంటే ఆ సర్కిల్ మళ్ళీ 360 degrees రొటేట్ అయింది అనుకోండి సేమ్ అదే పాయింట్కి వస్తుంది సో ఆ వన్ కంప్లీట్ రెవల్యూషన్ వరకు మనము లెంగ్త్ తీసుకుంటాం సీ హియర్ త్రీ 360 degrees అనేది యాంగిల్ దెన్ కమింగ్ టు ది ఆ సర్కిల్ ఎంతవరకు తిరుగుతుంది వన్ కంప్లీట్ కదా ఆ వన్ కంప్లీట్ రెవల్యూషన్ సర్కిల్ ఎక్కడ తిరుగుతుంది ఒక స్ట్రైట్ లైన్ మీద తిరుగుతుంది కాబట్టి ఎంత ఉంటుంది ఆ స్ట్రైట్ లైన్ యొక్క లెంగ్త్ అంటే హౌ మచ్ ఆఫ్ లెంగ్త్ ఈస్ టు బి మెజర్డ్ మనం యొక్క స్ట్రైట్ లైన్ యొక్క లెంగ్త్ ఎంతవరకు మెజర్ చేయాలి అంటే సర్కంఫరెన్స్ ఆఫ్ ది సర్కిల్ ఐ మీన్ ఆ సర్కిల్ చుట్టూ ఏదన్నా ఒక థ్రెడ్ ని చుట్టి దాన్ని ఒక స్కేల్లో కానీ మెజర్ చేస్తే ఎంత లెంగ్త్ వస్తుందో దట్ ఈస్ కాల్డ్ ద సర్కంఫరెన్స్ వాట్ ఇస్ ద సర్కంఫరెన్స్ ఫార్ములా ఫర్ ఎ సర్కిల్ పై డి ఆర్ 2πr these two are the equal pi d or 2πr since d is equals to 2r so we can call it as d is equals to 2r so pi d or 2r is the both are the same so firstly draw a circle firstly manam em cheyali ikka diagram baaga observe chestunnadi firstly manam em cheyali oka circle anedi draw cheyali ఆ సర్కిల్ సెంటర్ పాయింట్ సి అనుకోండి దాని యొక్క డయామీటర్ దట్ మీన్స్ ఎంటైర్ డిస్టెన్స్ ఆఫ్ ది సర్కిల్ అంటే స్టార్టింగ్ పాయింట్ నుంచి ఎండింగ్ పాయింట్ వరకు అంటే సర్కిల్ మొత్తం కూడా క్యాలిక్యులేట్ చేస్తే వాట్ ఈస్ ద వాల్యూ 60 డయామీటర్ ఉండాలి కాబట్టి వాట్ అబౌట్ ద కంపాస్లో ఎంత తీసుకుంటాం రేడియస్ అనేది తీసుకుంటాం హౌబర్ట్స్ ఆఫ్ ది రేడియస్ 30 సో విత్ ది కంపాస్ take the distance of 30 mm and draw the circle and after that draw a straight line and draw a straight line from the starting point that is P see here ఇక్కడ పి నుంచి ఒక స్ట్రైట్ లైన్ అనేది జస్ట్ లైక్ గ్రౌండ్ అంటే ఈ యొక్క సర్కిల్ అనేది గ్రౌండ్ మీద వెళ్తుంది అన్నట్టు కాబట్టి లెట్ అస్ అస్యూమ్ ద సర్కిల్ ఈస్ డిస్టెన్స్ దిస్ ఈస్ కాల్డ్ ద గ్రౌండ్ దెన్ హౌ మచ్ ఆఫ్ ది లెంగ్త్ పై డి పై ఇంటూ వాట్ ఇస్ ద డయామీటర్ 60 ఈక్వల్ టు 188 సెంటీమీటర్ దిస్ ఈస్ ఆఫ్ ది లెంగ్త్ సో ఆఫ్టర్ దట్ divide this circle to whatever the circle we have constructed divide this circle to number of equal parts so most of the cases we may go for the 8 or 12 so divide this circle into how many number of parts 8 or 12 12 means it may give the time taking and at the same time the output will be of very good thing so అవుట్పుట్ ఎలా ఉంటుందంటే చాలా క్లియర్గా వస్తుంది బట్ టైం కానీ బాగా ఉంటే మటుకు 12 పాయింట్స్ తీసుకోండి అదర్వైజ్ యూ మే కాంటాక్ట్ విత్ 8 పాయింట్స్ ఆల్సో అంటే టైం ఎక్కువగా ఉంటే 12 పాయింట్స్ తీసుకోండి సర్కిల్ని 12 పార్ట్స్ చేసుకోండి లేదు టైం తక్కువగా ఉందంటే 8 పార్ట్స్ తీసుకున్నా కానీ సరిపోతుంది ఫర్ 8 పాయింట్స్ 45 degrees ఈజ్ ద యాంగిల్ సిన్స్ ఇక్కడ క్యాల్కులేట్ చేసుకోవచ్చు ఎంత టోటల్ యాంగిల్ ఈస్ 360 సర్కిల్ 12 30 degrees ఆర్ అదర్వైజ్ ఈ 360 degrees యాంగిల్ని 8 పార్ట్స్ చేసుకుంటే ఎంత వస్తుంది 45 degrees ఓకే మన డ్రాఫ్టర్లో సెట్ ది డ్రాఫ్టర్ టు 45 వీ కెన్ ఈజీలీ డ్రా ది 2 క్రాస్ సెక్షన్
సర్కిల్ ఏం చేయాలి, పాయింట్స్ అనేది నోట్ చేసుకోవాలి. పాయింట్స్ ఏమిటి, ఆర్డర్ ఎలా ఉండాలంటే ఆల్వేస్ ద సర్కిల్స్ నొటేషన్ ఈజ్ లైక్ దిస్, మీన్స్ క్లాక్ వైజ్ రొటేషన్లో మాత్రమే ఉండాలి. కాబట్టి క్లాక్ వైజ్ కాబట్టి ఫస్ట్ పాయింట్ నుంచి జీరో అని అనుకోండి, దిస్ ఈజ్ జీరో, అండ్ నెక్స్ట్ 1, 2, 3, 4, 5, 6, 7, 8, 9, 11, 12. ఎందుకని, సర్కిల్ మీన్స్ ద స్టార్టింగ్ అండ్ ద ఎండింగ్ పాయింట్ ఈజ్ సేమ్. సో జీరో అండ్ 12 బోత్ ఆర్ సేమ్ పాయింట్స్. ఓకే, draw the next point, draw the parallel lines to the base. ఇక్కడ బేస్ అంటే ఏంది, బేస్ లైన్ ఆర్ డైరెక్ట్రిక్స్ లైన్. సో ఈ డైరెక్ట్రిక్స్ లైన్ కి ప్యారలల్ గా ఈ సర్కిల్ యొక్క డివిజన్ పాయింట్స్ ఉన్నాయి కదా, వాటన్నిటి నుంచి ప్యారలల్ లైన్స్ గీయండి. ఎంతవరకు గీస్తారు, అప్ టు ద ఎండ్. మన యొక్క ఎండ్ ఏంది, 188 సెంటీమీటర్స్. 188 సెంటీమీటర్స్ ఎంత అయితే ఉందో అక్కడ వరకు 1 నుంచి 2, 3, 4 అలాగే ప్రతి ఈచ్ అండ్ ఎవ్రీ పాయింట్ నుంచి డ్రా చేయండి. ఫ్రమ్ 1, 2, 3, 4, 5, 6, 7, 8 మీరు ఇంకా నోట్ చేసుకోవాలంటే ఇక్కడ కూడా క్లియర్గా నోట్ చేసుకోవచ్చు ఫర్ ఎవ్రీ పాయింట్స్. ఇక్కడ చూడండి, ఇటు పక్క ఎందుకు నోట్ చేస్తున్నామంటే ఈజీ ఫర్ అండర్స్టాండింగ్. సీ హియర్, ఇఫ్ యు ఆర్ డన్ ది కరెక్ట్ సెక్షన్, అంటే మీ యొక్క సర్కిల్ ని కరెక్ట్ గా డివిజన్ గా చేస్తుంటే, సెక్షన్ గా చేస్తుంటే, ద 1 అండ్ ది 11 పాయింట్స్ విల్ బి గో ఇన్ ఏ సేమ్ పాయింట్స్ ఆర్ సేమ్ త్రూ ఏ సింగిల్ లైన్. అంటే 1, 11 కూడా ఒకే లైన్ గుండా వెళ్తాయి, అప్పుడు మాత్రమే మీరు గీసింది కరెక్ట్లీ. అలాగే 2, 10 అంటే జస్ట్ లైక్ సిమెట్రీ అనమాట. లెఫ్ట్ సైడ్ హాఫ్ ఆఫ్ ది పోర్షన్ ఆఫ్ ది సర్కిల్ ఈ సిమెట్రీ అబౌట్ ది రైట్ సైడ్ ఆఫ్ ది సెక్షన్. సో వాట్ ఈస్ ద హాఫ్, 1, 2, 3, 4, 5, 6, రిమైనింగ్ హాఫ్ వచ్చేసి 7, 8, 9, 10, 11, 12. కాబట్టి ఇవన్నీ కూడా సిమెట్రీగా ఉండాలి. దెన్ సింప్లీ ఈ ప్రొసీజర్, ఇంకా ఫైనల్గా టేక్ ది రేడియస్ ఆఫ్ ది సర్కిల్. రేడియస్ ఆఫ్ ది సర్కిల్ ఎంత, 30 mm. ఆర్ అదర్వైజ్ మనము ఈ యొక్క కంపాస్తో ఈ సి దగ్గర అనే పాయింట్ దగ్గర నుంచి ఈ యొక్క సర్కిల్ని కొలుచుకుంటే సరిపోతుంది. ఓకేనా, ఆ కంపాస్ యొక్క రేడియస్ని తీసుకుని పక్కన పెట్టుకోండి. కంపాస్ యొక్క రేడియస్, ఐ మీన్ సర్కిల్ యొక్క రేడియస్ని కంపాస్తో కొలుచుకుని పక్కన పెట్టుకుంటే, నెక్స్ట్ ఇందాక మీరు ఏదైతే సర్కిల్ని 12 పార్ట్స్ చేసుకున్నారో ఇన్ ద సేమ్ వే, ఎన్ని పార్ట్స్ ఉంటాయి అని, ఐ మీన్ 12 ఉంటే 12, 8 ఉంటే 8. ఓకేనా, మినిమం 8 తీసుకోవాలి, మ్యాక్సిమం 12, దట్ ఈస్ ఎనఫ్. దెన్ మీరు సర్కిల్ ఎక్కడ వెళ్తుంది, ఐ మీన్ వేర్ ఇట్ వాజ్ రోలింగ్ ఆన్ ద స్ట్రైట్ లైన్. కాబట్టి ఈ సర్కిలే కదా స్ట్రైట్ లైన్ మీద వెళ్తుంది. కాబట్టి సో దట్ ద నెంబర్ ఆఫ్ డివిజన్స్ దట్ వీఆర్ మేడ్ ఇన్ ద సర్కిల్, అంటే సర్కిల్ మీద మీరు ఎన్నైతే డివిజన్స్ చేశారో అన్నే డివిజన్స్ని ఈ యొక్క స్ట్రైట్ లైన్ మీద కూడా డివిజన్ చేయాలి. స్ట్రైట్ లైన్ మీద కూడా సేమ్ అన్నే డివిజన్స్ చేయాలి. ఆర్ అదర్వైజ్ సెంటర్ లైన్ మిస్ చేసినా కానీ సరిపోతుంది. ఎలా డివిజన్స్ ఎలా చేయాలి, సర్కిల్ని ఎన్నైతే డివిజిబుల్ చేశారో, ఎన్ని పాయింట్స్ అయితే చేశారో, సేమ్ నెంబర్ ఆఫ్ పాయింట్స్ని మనము ఈ యొక్క సెంటర్ లైన్, ఇందాక సి లైన్ అని కూడా వెళ్ళిందిగా, C9, C లైన్, 9 లైన్, 3rd లైన్ ఇవన్నీ కూడా ఒకే దాని మీద ఉంటాయి. ఓకే, అదే లైన్ని మీరు ఈక్వల్గా సెట్ చేయండి. ఎలా సెట్ చేస్తారు, మనకి ఇచ్చిన టోటల్ లెంగ్త్ ఎంత, 188 బై ఎన్ని పాయింట్స్, 12 పాయింట్స్. దాని ప్రకారం క్యాలిక్యులేట్ చేసుకుని అప్రాక్సిమేట్గా అన్ని ఈక్వల్గా వచ్చేటట్టుగా సెట్ చేసుకోండి. సపోజ్ 8 అనుకోండి, 188/8 వస్తుంది. ఆ పాయింట్స్ కి నేమ్ దెమ్ యాజ్ C1, C2, C3, C4, C5. సో సర్కిల్ ని మనం ఎన్నైతే డివిజన్స్ చేసుకుంటామో దెన్ సేమ్ నెంబర్ ఈజ్ టు బి ఇంప్లిమెంటెడ్ ఇన్ ద స్ట్రైట్ లైన్. స్ట్రైట్ లైన్ పాత్ లో కూడా అవే నెంబర్ ఇంక్లూడ్ చేయాలి. కాబట్టి C1, C2, C3, C4, C11, C12 వస్తాయి. ఎందుకంటే 12 కాబట్టి, 8 అయితే C1, C2, C3 ఈ టోటల్ లెంగ్త్ని ఈక్వల్ పార్ట్ చేయాలమ్మా.
ఒకటి ఇలా క్యాలిక్యులేట్ చేశాను కదా, 188 బై టోటల్ లెంగ్త్ ఈస్ పై డి, సో పై డి బై 12 ఆర్ పై డి బై 8. సో లైక్ దట్ వీ నీడ్ టు మేక్ ది డివిజన్స్. ఓకే, తర్వాత ఈ డివిజన్స్ అన్నీ అయిన తర్వాత ఇందాక మనం డ్రాఫ్టర్తో ఏదైతే ఇందాక మనం ఏదైతే కంపాస్తో వాట్ ఇస్ ద రేడియస్ ఆఫ్ ది సర్కిల్ ఏదైతే మెజర్ చేసి పెట్టుకున్నామో విత్ ద సేమ్ రేడియస్ అంటే ఆ కంపాస్తో తీసుకున్న రేడియస్తో C1 దగ్గర పెట్టండి. C1 సెంటర్, C1 సెంటర్ విత్ ద కంపాస్ రేడియస్, దట్ ఈస్ రేడియస్ ఆఫ్ ది సర్కిల్ విత్ ద రేడియస్ ఆఫ్ ది సర్కిల్ C1 సెంటర్ విత్ ద రేడియస్ ఆఫ్ ది సర్కిల్ కట్ ది వన్ ఎ లైన్ ఫ్రమ్ ది వన్. కాబట్టి ఇందాక మనం ఏదైతే వన్ నుంచి ఒక హారిజాంటల్ లైన్ గీసాం కదా, ఆ లైన్ని మనము కట్ చేసే చెట్టుగా చూసుకోవాలి. కాబట్టి సి వన్ సెంటర్ తీసుకోండి, సర్కిల్ యొక్క రేడియస్ తీసుకొని C1 సెంటర్ నుంచి కంపాస్తో ఇలా ఆర్క్ డ్రా చేయాలి. అదేది ఫస్ట్ లైన్. ఇన్ ద సేమ్ వే C2 సెంటర్, ఇందాక ప్రీవియస్ రేడియస్ వాట్ ఇస్ ద డ్రాఫ్టర్ రేడియస్ సర్కిల్ యొక్క రేడియస్ మనం ఏదైతే చూస్ చేసుకున్నామో విత్ ద సేమ్ రేడియస్ C2 సెంటర్ కట్ ది లైన్ విచ్ ఈస్ ప్రొసీడెడ్ ఫ్రమ్ ది 2. కాబట్టి ఈ 2 నుంచి ఏదైతే లైన్ ప్రొసీడ్ అయిందో హారిజాంటల్ దాన్ని కట్ చేయండి. ఇక్కడ కట్ అవుతుంది. నెక్స్ట్ C3 యాజ్ ఎ సెంటర్, సేమ్ కంపాస్ రేడియస్ కంపాస్ రేడియస్ తీసుకోండి, 3 ఇక్కడ కట్ చేసు. ఇక్కడ గుర్తుపెట్టుకోవాల్సిన పాయింట్ ఏంటంటే ఎవ్రీ టైమ్ వి యూస్ ద కంపాస్ మూమెంట్ ఇన్ ద క్లాక్ వైజ్ డైరెక్షన్ ఇన్ దిస్ వే. సో కట్ చేసేటప్పుడల్లా ఈ క్లాక్ వైజ్లోనే మూమెంట్ ఆఫ్ ది కంపాస్ అనేది ఉండాలి. C4 సెంటర్, సేమ్ రేడియస్, రేడియస్ ఏం మార్చేది ఏం లేదు, సేమ్ C4 కాబట్టి సెంటర్ 4 కాబట్టి ఈ 4 అనే లైన్ నుంచి ఇదిగోండి హారిజాంటల్ లైన్ ఏదైతే ఉందో ఆ లైన్ మీద కట్ చేయండి. C5 సేమ్ రేడియస్ పాయింట్, C6 సేమ్, 7 రొటేషన్ చూసారా క్లాక్ వైజ్గానే వెళ్ళాలి. C11 ఫైనల్గా సి అంటే ఇక్కడికి వస్తుంది C12 రేడియస్ అంటే సర్కిల్ యొక్క రేడియస్ కాబట్టి ఎండింగ్ పాయింట్ ఇక్కడ. దెన్ జాయిన్ ఆల్ ది పాయింట్స్, మనం ఇందాక ఏదైతే కట్ చేసామో ఆ పాయింట్స్ అన్నింటినీ మీరు జాయిన్ చేస్తే మనకి కావాల్సిన ప్రొఫైల్ అనేది వస్తుంది. జాగ్రత్తగా అబ్జర్వ్ చేసి చూడండి, ఇది మనకు కావాల్సిన ప్రొఫైల్. P1 P2 ఇవన్నీ నేమ్స్ ఇచ్చుకొని వాటన్నిటినీ కూడా మనము జాగ్రత్తగా జాయిన్ చేస్తూ వెళ్ళాలి. సో ఇక్కడ ఆల్రెడీ మనం గీసిన ఏదైతే కలర్ ఇండికేషన్లు ఇస్తున్నామో దట్ ఈస్ ద ఫైనల్ ఫైనల్ సైక్లాయిడ్ ఎక్కడికి వచ్చి ఎండ్ అవుతుందంటే వాట్ ఈస్ ద యాక్చువల్ లెంగ్త్ ఆఫ్ ది సర్కంఫరెన్స్ ఆఫ్ ది సర్కిల్ దట్ ఈస్ పై డి ఎండింగ్ పాయింట్కి వచ్చేసి ఎండ్ అవుతుంది. దట్ ఈస్ దిస్ ఈస్ కాల్ ద ఎండింగ్. దెన్ దీనికే ఒక టాంజెంట్ నార్మల్ అనేది కానీ ఫ్రేమ్ చేయాల్సి వస్తే టాంజెంట్ అండ్ నార్మల్ ఎక్కడ ప్లేస్ చేయాలంటే మీరు ఈ యొక్క ప్రొఫైల్ మీద ఎక్కడో ఒక చోట ఒక పాయింట్ తీసుకోండి, దట్ ఈస్ కన్సిడర్ ద టాంజెంట్ ఆన్ ద
ఆర్క్ మనం ఏదైతే ప్రొఫైల్ గీసాం కదా ఆర్క్, కాబట్టి అక్కడ ఏదో ఒక చోట పాయింట్ అనేది తీసుకుంది, దాన్ని మనము లెటర్స్ కన్సిడర్ పి అను. దెన్ విత్ ద పి, విత్ ద పి వాట్ ఇస్ ద ప్రీవియస్ రేడియస్ ఆఫ్ ది సర్కిల్, మనం ఇందాక కంపాస్ తో ఆల్రెడీ నోట్ చేసి ఉంచాం కదా, దట్ ఈస్ రేడియస్ ఆఫ్ ది సర్కిల్. ఆ సర్కిల్ తో సెంట్రల్ లైన్ ని కట్ చేయండి. మనం ఎప్పుడైతే సెంట్రల్ లైన్ ని కట్ చేస్తామో ఆ సెక్షన్ ని సిఎం అని అనుకోండి. లెట్ అస్ కన్సిడర్ ఇట్ ఈస్ ఎం, సో సిఎం అని అనుకోండి. దెన్ జాయిన్ ఏ పర్పెండిక్యులర్ లైన్ ఫ్రమ్ సిఎం. ఒక సెంట్రల్ లైన్ అనేది ఒకటి పర్పెండిక్యులర్ గా జాయిన్ చేయండి. దెన్ అప్పుడు వాట్ ఈస్ ద బేస్ లైన్ ఏదైతే ఉందో, దట్ ఈస్ ద డైరెక్టింగ్ లైన్ ఏదైతే ఉందో, అక్కడ మన యొక్క వర్టికల్ లైన్ దీన్ని ఇంటర్సెక్ట్ చేస్తుంది. ఆ పాయింట్ ని ఎన్ అని అనుకోండి. ఎన్ దెన్ జాయిన్ ఎన్పి, జాయిన్ ఎన్పి, దట్ ఈస్ కాల్డ్ ద ఎన్ ఎన్ డాష్, దట్ ఈస్ నార్మల్. అండ్ దానికి పర్పెండిక్యులర్ గా కానీ మీరు దానికి ఇస్తే పర్పెండిక్యులర్ టు ఎన్ ఎన్ డాష్, దట్ ఈస్ కాల్డ్ ద టాంజెంట్. సో దానికి పర్పెండిక్యులర్ కానీ ఇస్తే యాంగిల్ 90 degrees లో వచ్చేదే టాంజెంట్. సో ఇన్ దిస్ వే వీ హ్యావ్ కన్స్ట్రక్టెడ్ ది సైక్లాయిడ్. సీ వన్స్ అగైన్ ద ప్రొసీజర్ ఇస్ ఫస్ట్లీ సైక్లాయిడ్, హౌ మచ్ ఆఫ్ ద డయామీటర్ ఇస్ టు బి కన్స్ట్రక్టెడ్. మనం ఎంతైతే డయామీటర్ తో సైక్లాయిడ్ గీయాలనుకుంటున్నామో అది నోట్ చేసుకోండి. వాట్ ఈస్ ద డయామీటర్ సర్కిల్ లో ఈస్ 60 mm. సో ఫస్ట్లీ డ్రా ది 60 mm సర్కిల్ విచ్ ఈస్ రోల్స్. ఆ సర్కిల్ ఎక్కడ రోల్ అవుతుంది? Which is circle is roll on the straight line. So simply cycloid means it is on the straight line. Then what about the length of the straight line? We are using the circumference formula, that is pi d. Pi into d is 60, so 188 centimeters. Then close this, divide this circle into number of equal parts. How many number of equal parts means either minimum 8 or 12, that is our risk choosing problem. So particular ginnani cheyalsina avasaram ledhu, 8 gaani 12 gaani chestu. Then after dividing these circle into 12 or 8 equal parts, draw the parallel lines to the directing line. Directing line elagaithe undo daniki parallel ga manamu lines anedi given den nunchi circle nunchi. Then tarvata vatni సెంట్రల్ లైన్ నుంచి కూడా గీసుకున్న తర్వాత సెంట్రల్ లైన్ ని మనము సర్కిల్ నిన్నైతే ఈక్వల్ పార్ట్స్ చేస్తామో, ద సేమ్ నెంబర్ ఆఫ్ ఈక్వల్ పార్ట్స్ ఈస్ టు బి ప్రెసెంటెడ్ హియర్. సో సర్కిల్ ఈస్ డివిజిబుల్ టు 12 parts. సో హియర్ ఆల్సో ఐఎమ్ టేకింగ్ ది సెంట్రల్ లైన్ యాజ్ 12 equal parts. దెన్ నేమ్ దెమ్ యాజ్ C1, C2, C3, C12 అప్ టు. దెన్ విత్ ద సర్కిల్ రేడియస్ C1 యాజ్ ఎ సెంటర్, డ్రా ద the first parallel line. That means C1 means draw the one. C2 the same way, C2 as a center with the radius of the circle, that is 30 mm, cut the second parallel line. C3 third parallel line, C4 fourth parallel line. Like that until the completion of C12, cut all the line. Then name them as first line parallel cutting line called P1, P2 and so on, like that P12. Then join all the points, they may get the curve like this. Then for this problem we are going to construct the tangent and normal also. How to draw the tangent and normal? Where we need to develop the tangent and normal, that is to be identified. Manam ekkada tangent to normal giyalano aa point ni identify cheyandi. So let us consider ikkada, ante adi mottham kuda ekkada untundi, aa profile meede vastundi. But meer ekkadaina gaani choose chesukochu here also. So profile meede ekkadaina gaani choose chesu,
ఆ పాయింట్ని ఫస్ట్ పి అను, దెన్ విత్ ద రేడియస్ ఆఫ్ ది సర్కిల్, మన యొక్క సర్కిల్ యొక్క రేడియస్ ఉంది కదా 30 mm, ఆ 30 mm తో కట్ ద వాట్ ఈస్ ద సెంట్రల్ లైన్, సెంట్రల్ లైన్ మనం కట్ చేయాలి ఆ రేడియస్. ఆ పాయింట్ని మీరు ఎం అని అనుకోండి, ఎం ఆర్ ఎన్ వాట్ ఎవర్ ద నేమ్. దెన్ డ్రా ఏ పర్పెండిక్యులర్ లైన్, దట్ ఈస్ ఎ వర్టికల్ లైన్ టు ద ఎం, డ్రా ఏ వర్టికల్ లైన్ త్రూ ద ఎం టు ద స్ట్రైట్ లైన్. బట్ మనం ఏదైతే స్ట్రైట్ లైన్ గీస్తున్నామో దాని మీదకి పర్పెండిక్యులర్గా ఒక లైన్ గీస్తాం, దట్ పాయింట్ కాల్డ్ ఎన్. దెన్ జాయిన్, దెన్ జాయిన్ పి అండ్ ఎన్, దట్ ఈస్ కాల్డ్ ద నార్మల్. దెన్ పర్పెండిక్యులర్ టు దట్ త్రూ ద పి డ్రా ఏ లైన్, దట్ ఈస్ కాల్డ్ టి, దట్ ఈస్ టాంజెంట్. సో లైక్ దట్ we have constructed the cycloid and to the normal and tangent. So ee vidhanga manamu cycloid ane concept ni nechukuna. In the next class we will see the epicycloid and hypocycloid, those two are the same. So here circle vachesi straight line meeda velthe ee path, ala kaakunda circle ingoka circle meeda gaane velithe then how the profile will be, that we will see in the నెక్స్ట్ క్లాస్. ఓకేనా, మా డౌట్స్ ఉండేవాళ్ళు డౌట్స్ Thank you.